저의 아내는 아이들의 등교부터 학교까지 챙기며 틈나는 시간 간식까지 만들며 두 아이들을 학원까지 픽업을 하며 늘 바쁘게 보냈습니다. 조금이라도 시간이 나면 절에 가서 가족을 위한 기도를 드리기도 했습니다. 아내의 시간은 모두 아이들과 가족을 위한 시간뿐이었습니다. 자신에게 쓸 시간조차 없이 바쁘게 보내는 아내를 위해 일찍 퇴근을 하고 외식을 하려고 아내 몰래 준비를 했습니다. 아내에게는 말없이 서프라이즈 하려고 했고 집안에 들어섰는데 너무 조용했습니다. 아내는 보이질 않았습니다. 안방으로 들어서 문고리를 잡는 순간 아내의 이상한 소리와 낯선 남자의 목소리가 들렸습니다. 저는 안방 문을 열었고 상상도 못한 장면을 목격하게 되었습니다. 회사 동료인 친구가 제 아내를 안고 있었습니다. 순간 주위가 암흑같이 캄캄했습니다. 지금 뭐하는 짓거리야? 당장 내 집에서 나가. 너무 충격적이었고 한 공간에 있을 수가 없었습니다. 그 모습을 목격하니 도저히 용서가 되지 않았습니다. 이혼을 결심한 제가 잘했다고 생각하시면 좋아요, 구독, 응원의 댓글 남겨주세요.